އައްސަލާމު ޢަލައިކުމް. މިއަދު އަޅުގަނޑު ތިބޭފުޅުންނާ ހިއްސާކޮށްލާނަން އަޅުގަނޑުގެ ގަހެއް އިނގޭތޯ، މޫގަނޑު ހަލާކުވެގެން އެ ގަހަށް އަޅުގަނޑު ހަދާ، މި އެ ގަހަށް ދެން އަޅުގަނޑު ދޭ ފަރުވާއޭ ބުނަން ޖެހޭނެ ދެއްތޯ. އެހެންވީމަ ތިބޭފުޅުންނާ އޭތި ހިއްސާކޮށްލަން ވެގެން އަޅުގަނޑު މި ހިތަށް އަރަނީ. އާދެ، އަޅުގަނޑަކީ ސައީދާ، ސައިސް ގްރީން ހެވަނަށް މަރުހަބާ. މިއޮތީ އިނގޭތޯ އަޅުގަނޑުގެ ޑެޒަޓް ގަހެއް. މީތި އަޅުގަނޑަށް ބަލާލެވުނުލެއް ތަންކޮޅެއް ލަސްވީ ހެން އަޅުގަނޑަށް ހީވަނީ. މީގެ މިއޮތީ ބުޑު ސަކަރާތްވެފަ. ފެނޭ ނޫންތޯ؟ މިއޮތީ ކުޑަކޮށް، ކުޑަކޮށްނެއް ނޫން އިނގޭތޯ، ބޮޑަށް މިއޮތީ މީތީގެ މޫގަނޑު ހަލާކުވެފަ. ދެން ތިބޭފުޅުންނާ ހިއްސާކޮށްލާނަން މިއަށް އަޅުގަނޑު މި ހަދަން އުޅޭ ގޮތް އިނގޭތޯ. ބަލާލެވުނު އިރުގަ މީނދި އަޅުގަނޑަށް ހީވަނީ ތަންކޮޅެއް ފެން ގިނަވެފަހެން މިހިރީ. ދެން ބަލާލެވުނު އިރުގަ މިގޮތަށް ހުއްޓާ މި ފެނުނީ. ދެން ދައްކާލާނަން އަޅުގަނޑު މީއްޗަށް ހަދާ ގޮތް އިނގޭތޯ. މިހާރު މީތި އަނެއް ދޮވެލަނީ އިނގޭތޯ. މި އެ ބަލާލާފަ އޭގެ މޫގަނޑު އެގޮތަށް ހަލާކުވެފަ ހުރީމަ މި ދޮވެލަނީ، ފެންޖަހާލާފަ ދޮވެލަނީ ކިހިނެއްތޯ މީގެ ދަށްފަރާތް އިނީ ބަލާލަން. ރަނގަޅަށް ސްޕްރޭ ފުޅިއަކުން ފެންޖަހާލާފަ މި ދޮވެލަނީ. ހަމަ ބާރަށް މޫގަނޑު ތެރެއަށް ފެން މި ދުއްވާލަނީ، ދުއްވާލާފަ އެއްކަލަ ސާފުކޮށްލަނީ. ސާފުކޮށްލީމަތާ އިނގޭނީ ދެއްތޯ އެ ތަނުގަ ހުރި ކިހާވަރެއްގެ ހަލާކެއްކަން. އަރޭ މިމަ އެއްކޮށް ދޮވެލީ މި. އަޅުގަނޑަކަށް ހިއެއްނުވޭ މިއަކަށް މާބޮޑު ކަމެއް ވެފަ އިންހެންނެއް އިނގޭތޯ. އެކަން ބަލާ ބެލުމަށް ހީވަނީ މާބޮޑު. އާދެ، މިއޮތީ އިނގޭތޯ އެ ގަހަކީ. މީ އެ ގަހުގެ މިހާރު މިއޮތީ ދޮވެލާފަ. ދެން އަދި ބުނެލާނަން މި ގަހުގެ އެއްކަލަ ދޮވެލާ ހުރިހާ ކަމެއް ކުރުމުގަ އެ އުޅުނީ އަޅުގަނޑުގެ ފިރިމީހާ އިނގޭތޯ. އަޅުގަނޑާ އެއްކޮށް މި ގާޑްންގެ ހުރިހާ މަސައްކަތެއްގަ ވެސް އެންމެ ބޮޑަށް މަސައްކަތްކޮށް ހުރިހާ ކަމެއް ކޮށްދީ އުޅޭނީ އަޅުގަނޑުގެ ފިރިމީހާ. އަޅުގަނޑުމެން ދެމީހުން މި ގާޑްންގެ ހުރިހާ ކަންތައްތައް މި ކުރަނީ އިނގޭތޯ. އެހެން އެ ވާހަކަ ވެސް އަޅުގަނޑު ހިތަށް އެރި ތިބޭފުޅުންނާ ހިއްސާ ކޮށްލާނަމޭ. އޯކޭ، ދެން ބަލަމާ ހިނގާ. މިއޮތީ ދޮވެލީމާ، މިއޮތީ އެއްކަލަ އަޅުގަނޑު ފުރަތަމަ ދައްކާލިއިރުގަ މިތަން ވެސް އޮތީ ފާވެފައެއް ނޫންތޯ؟ މިކޮޅު ވެސް ފާވެފަ، މިތަން ވެސް ފާވެފަ. އެކަމަކު، އަލްހަމްދުލިއްލާހި، މީތި މީނދީ އަމިއްލައަށް ހަލާކުވެގެން، އަމިއްލައަށް ރަނގަޅުވެފަ އިނގޭތޯ؟ މި އަމިއްލަ ޒާތުގަ މި ގަސް މީނދީ ރަނގަޅުކޮށްފަ. މިހާރު ތިބޭފުޅުން ވެސް ބައްލަވާލީމަ ފެންނާނެ ނޫންތޯ؟ މިތަން ހަލާކުވެގެން ގޮސް ޗަސްވެފަ އިނިއްޔާ އިންނާނެ މިހެން ފިތި މަޑުވެފަ. މިހިރީ ހަމަ އަމިއްލައަށް ރަނގަޅުކޮށްފަ. ހަމަ އަމިއްލައަށް ރަނގަޅުކޮށްފަ. މިތަނުން ވެސް ހަމަ މިތަން އެ ހަލާކުވެގެން ގޮއްސަ މިހިރީ އަމިއްލައަށް ރަނގަޅުކޮށްފަ. ދެން ނިކަން ބައްލަވާ، މިހިރީ އަމިއްލައަށް މިތަން ހަލާކުވެގެން ރަނގަޅުވެފަ. ދެން މިހިރީ އާ ރޫޓްތައް އައިއްސަ މިހިރީ ނޫންތޯ؟ މީވެސް ހަމަ ރަނގަޅު ސައިންއެއް. އެހެން ނޫނިއްޔާ ޖެހޭނީ އިނގޭތޯ މިހެން ފާވެފަ ހުރެއްޖެއްޔާ ބުރިކޮށްލަން. އެކަމް މިގަސް މިފަހަރު މިއޮތީ އަމިއްލައަށް މީތި ރަނގަޅުކޮށްފަ. އެހެން އަޅުގަނޑު ހިތަށް އެރީ ތިބޭފުޅުންނާ މީތި ހިއްސާ ކޮށްލާނަމޭ. ނެތެއްނޫންތޯ ފާވެފަ ކާނެހެން. އޭރުގަ އަޅުގަނޑު ފުރަތަމަ ދެއްކިއިރުގަ މިތަންތަން އިނީ މުޅިން ޗަކަވެގެން މިބައި މި ގަހުގެ މިކޮޅުން އިން މޫތައް އެއޮތީ އެއްކޮށް ގިރިގެން ގޮއްސަ. އެކަމަކު މި ގަސް މީދީ އެއްކޮށް ރަނގަޅުކޮށްފަ. ދެން ހިނގާ މި ގަސް ރީޕޮޓް ކޮށްލަމާ. މިހިރީ އިނގޭތޯ މިހާރު އަޅުގަނޑު މި ގަސް ރީޕޮޓް ކޮށްލަން ވެލި ތައްޔާރު ކޮށްލާފަ. މިހާރު ވެލި ތައްޔާރު ކޮށްލާފަ މިހިރީ ހަމަ ގާޑްން ސޮއިލްއާ ކޮމްޕޯސްޓާ ދެން ކިއުބް ބޮނބިވެސް މިއަށް އެއްކޮށްފަ. ތަންކޮޅެއް ގިނައިން މިހިރީ އަނެއް ޕާލައިޓް. އެއީ އެއްކަލަ ހަލާކުވެފަ އިން ގަހެއް ވީމަ ބޮޑަށް ވެލިގަނޑު ލޫސްކޮށް ބަހައްޓަން ވެ މިހިރީ ޕާލައިޓް ތަންކޮޅެއް ގިނަކޮށްފަ. އާންމުގޮތެއްގަ އެހާ ވެލިގަނޑަށް ޕާލައިޓް ގިނައެއް ނުއެއް ކުރަން. ދެން މީނދީ ހަމަ އެއްކަލަ ފުލަށް ބޮނބިކޮޅެއް އަޅާލާފަ، ފުރަތަމަ މީގެން ވެލިކޮޅެއް އަޅާލާނަން. ޕޮޓު ތެރެއަށް ފުރަތަމަ ވެލިކޮޅެއް އަޅާލާނަން ވަކި ވަރަކަށް. އަޅާލާފަ، މިވަރަށް އެއްކޮށްލާފަ ދެން ގަސް ބައިންދާނެ އިނގޭތޯ. އަދި ތަންކޮޅެއް ތިރި. އެހެންވީމަ އަދިވެސް ވެލިކޮޅެއް އަޅާލާ ތަންކޮޅެއް އުސްކޮށް ބައިންދާނެ. ކުޑަކޮށް ވެލިގަނޑު ބާރުކޮށްލާފަ ހަމަ މި އިން ގޮތަށް ބައިންދާނެ. މިހާރު މިއިންދީ ވަރަށް ރީތިކޮށް ސާފުކޮށްލާފަ. އެހެންވީމަ ދެން އަލުން ވެލިކޮޅު އަތުން އަޅާލާނެ. އޭރުން މާ ފަސޭހަވާނެ. އަޅާލާފަ ހަމަ ވަށައިގެން ވެލި އަޅާލާފަ އިންދާލާނެ. އަސްލު މީތި އަނެއްހެން އަނެއް ރަނގަޅުކޮށްފަ އިނީމަ މިއަށް އިތުރު ފަރުވާއެއް ދޭން މި ނުޖެހުނީ. އެހެން ނޫނިއްޔާ އަޅުގަނޑު މީތި ބައިންދާލާނަން މި ތަންކޮޅެއް ދުވަސް ވަންދެކަށް. އެކަމަކު މީތި އަމިއްލައަށް މިއިންދީ ރަނގަޅުވެފަ ވީމަ އަޅުގަނޑު މި އިންދާލަނީ. އިންދާލާފަ ދެން. ހަމަ ވެލިގަނޑު ރަނގަޅަށް ބާރުކޮށްލަން ޖެހޭނެ ކާރިފަށުން. ވެލިގަނޑު ތެރެއަށް ވައި ވަދެފަ ހުންނަ ގޮތަށް ބަހައްޓާ މިހެން ޕޮޓުގަ ޖަހާލާފަ ތަންކޮޅެއް ވެލިގަނޑު ބާރުކޮށްލަން ޖެހޭނެ ކާރިން ގަސް އިންދާއިރުގަ އިނގޭތޯ. މިހާރު މިހިރީ ހެޔޮވަރު ވަރަކަށް ވެލި އެޅި ރަނގަޅަށް އިންދިފަ. ދެން މިހިރީ ދެން ގަސް ބައިންދާލަންވީ ހިޔާ ތަނެއްގަ. މިއަދު ދެން ފެން އަޅުއްވާނެ ކަމެއް ނެތް. އެއީ ބަލާލާފަ ދެން އެއްދުވަސް ކޮށްފަ ފެން އަޅާލާނީ. މިއަދު ބައިންދާނީ ހަމަ އިންދާލާފަ އިން ގޮތަށް ހިޔާ ތަނެއްގަ. މިހިރީ. އިނގޭތޯ؟ އާދެ، އަދި ބުނެލާނަން އިނގޭތޯ. ތިބޭފުޅުން އަސްލު ހިތަށް އަރާފާނެ ކަންނޭނގެ ކީއްވެގެންބާއޭ އަޅުގަނޑު ކުއްލިއަކަށް މީތި މިއޮތީ ނަގާފަ. އިނގޭތޯ؟ މިހާރު މި ގަހުގެ ވާގޮތަކީ ކުޑަކޮށް މި ގަހުގެ މިހިރަ ތަންތަނަށް ކުލަ އައިސް މިއަށް ފެން ވަދެފަ މިހިރީ ނޫންތޯ؟ ފާޑެއްގެ ކަޅު ކުލައެއް އައިސް، މިހެން ކަޅު ކުލައެއް އައިސް، އަދި މި ރޫޓްތައް މިތަން މަޑުވާން ފަށާނެ. ކޮންމެސް ވަރަކަށް މިހެން މަޑުވެފަ ހުންނާނެ. އެގޮތުން މީތި އެނގެނީ މީގެ މުލައް ގެއްލުން ވެފަކަން މި ހުންނަނީ. މިތަނުން އޭގެ ނިޝާންތަކެއް ފެންނާނެ. އެހެންވެގެން ދެން ބަލަން ޖެހޭނެ. އާއްމުގޮތެއްގަ ހަމަ ގިނައިން ފެން ގިނަވެއްޖިއްޔާ އެހެންވޭ. އެހެންވެގެން އަޅުގަނޑު ބުނެލީ. މިހެން ބަލާލާއިރުގަ މި ތަންތަން ހުންނާނެ މިހެން މި މަޑުވެފަ، ފެން ވަދެފަ ހުންނަކަން އެނގޭނެ. ދެން އެހެންވެގެން މީތިވެސް އަޅުގަނޑު ލުއްސާލީ. ލުއްސާލިއިރުގަ މީނދީ އަމިއްލައަކަށް ރަނގަޅުވެފަ. ދެން އަދި އަޅުގަނޑު ތިބޭފުޅުންނާ ހިއްސާ ކޮށްލާނަން ރަނގަޅުކޮށް މި ރީތިކޮށް އިން ގަހަކާ އެ ގަހާ. ނިކަން ބައްލަވާ މިހިރީ މީގެ ބުޑުގަނޑާ އެއްޗިހި މި ހުންނަނީ ނޫންތޯ؟ މި ގަހުގެ ބުޑު ތަންކޮޅެއް ރީތިކޮށް ފްރެޝްކޮށްނެއް ނޫންތޯ މި ހުންނަނީ؟ މިހެން ފެހިކުލަ ވެސް މީތި ތަފާތެއް ނޫންތޯ؟ މީގެ މިތަން ނިކަން ބައްލަވާ މިހިރީ ނޫންތޯ؟ މި ސްކިންއަށް މި ހުންނަނީ އެ ފެން ވަނީމަ މި ގޮތަށް ވެފަ. އެކަމް މީގެ ތަފާތެއް ނޫންތޯ؟ އެހެން އެ ތަފާތު ތިބޭފުޅުންނާ ހިއްސާކޮށްލީ. މީގަ މި ހުންނަނީ ވަރަށް ފެހި ކުލަ. ދެން އަނެއްކާ މި ސްކިން ވެސް ތަންކޮޅެއް އޮމާންކޮށްނެއްނު މި ހުންނަނީ. އާދެ، އަޅުގަނޑު އުއްމީދު ކުރަން އަޅުގަނޑު މި ހިއްސާކުރި މައުލޫމާތުކޮޅުން ވެސް ތިބޭފުޅުންނަށް ވަރަށް ފުރިހަމަ މައުލޫމާތެއް ލިބުނު ކަމަށް މި ގަހާ ބެހޭ ގޮތުން. އިނގޭތޯ؟ އަދި މި ވީޑިއޯއަށް ވެސް ލައިކް، ސަބްސްކްރައިބް އަދި ޝެއާ ކޮށްދެއްވާތި. ހަމަ ނިންމާލަމުން އަނެއްކާވެސް ހަމަ ބުނެލާނަން އަބަދުވެސް އަނެކާޔާ ބައްދަލުވާ ހިނދު ހިނިތުން ވެލުމަކާއެކު ބައްދަލުވެލަމާހޭ. ވައްސަލާމް ޢަލައިކުމް.